ก่อนจะเข้าครัวมื้อนี้ก็ขอมาหมักไก่ก่อนเด้อพี่น้อง เพราะว่ามื้ออื่นก็สิไปเล่นน้ำ มื้อวานนี้ก็ไปเล่นทะเลแล้ว มื้อนี้ก็สิไปเล่นน้ำแหละ เล่นน้ำนี่ก็บ่ไกลดอก อีกหมู่บ้านหนึ่ง นั่งรถก็ประมาณ 10 นาทีนี่แหละ มันเป็นแบบว่าอันแม่น้ำใหญ่ เดี๋ยวข้อยไปแล้วข้อยก็จะถ่ายคลิปลงให้เบิ่งเด้อพี่น้อง ก่อนสินอนนี่ก็สิมาขอหมักไก่ซะก่อน เพราะว่ามื้ออื่นก็สิทอดปีกไก่น่องไก่ไปกิน แล้วก็จะมีพี่คนไทยเนาะ เพิ่นก็จะนึ่งข้าวเหนียวไปจั่งซี้นะ ข้อยก็จะเฮ็ดหลากหลายเมนูได้ มื้อนี้ก็สิหมักไก่ไว้ ตื่นเช้ามาแล้วก็จะลวนเอาพี่น้อง บ่ทอดเด้ เพราะว่าหยัง ทอดแล้วมันค่อนข้างใช้น้ำมันหลาย มีแบบว่ากินแบบใดที่แบบว่าบ่ให้อ้วนถามหาก็สิเฮ็ดแบบนั้นแหละพี่น้อง กับข้าวกับน้ำนี่เฮ็ดแบบใดก็ได้ แบบว่ากินอย่างใดก็บ่ให้อ้วนหั้นนะ แล้วข้อยก็สิเฮ็ดอันนั้นนำ เฮ็ดแจ่ว แต่ว่าก็เฮ็ดแล้วล่ะพี่น้องเอ้ย ตอนแรกก็ว่าจะเฮ็ดอันแจ่วบักเผ็ดแดง เฮ็ดไปเฮ็ดมาก็ อันผัวมาแต่บ้านสวนเนาะ ผัวก็เอาบักเผ็ดเขียวหั้นนะ แล้วก็จะทอดบักเผ็ดเขียวหั้นนำ ผัวเอามาแต่บ้านสวนเนาะ แล้วอีกอย่างก็อันเอาบักเขือม่วงมานำ ข้อยก็เลยเปลี่ยนใจ เปลี่ยนใจแบบว่าสิเฮ็ดแจ่วบักเผ็ดแดง มาเฮ็ดแจ่วบักเขือม่วงแทนพี่น้อง แล้วก็ใส่ปลาทูน่านำได้ แซ่บแซ่บ มื้อนี้ก็ได้ก็ แล้วก็เอาบักแตงไปกินกับ บักแตงก็เอามาจากบ้านสวนคือเก่าหั้นละ บักแตงก็ได้นะ บักแตงก็บักแตงธรรมชาติพี่น้อง บักเขือม่วงกับบักเขือม่วงธรรมชาติ คนเฮานี่บางเทื่อเนาะ กินหลายๆ ก็ถ้าหากว่าฮู้วิธีกินก็มันก็บ่ค่อนข้างอ้วนปานใดเด้ แต่ถ้าหากว่าบ่ฮู้วิธีกินก็กินน้อยกันปานใดก็อ้วนว่าซั่นซะ มื้อนี้ก็เลยแบบว่ามาห้างหากะเกียมไว้พี่น้อง มื้อนี้ก็เลยแบบว่าสิใส่ขนอ หมักไปนี่ก็จะใส่ขนอ สามมื้อหลังหั้นก็กินได้ ทอดไก่นี่ก็ได้ แต่ว่ามันเป็นแบบว่า เป็นเมนูที่ว่าเฮ็ดง่ายแล้วก็เอาไปกินง่าย พกพาไปก็ง่ายว่าซั่นซะพี่น้อง ถ้าหากว่าอันไปเที่ยวทะลงทะเลก็กะจะกินข้าวอยู่บ้าน แต่ว่าอันนี้มันใกล้ๆ ว่าซั่นซะเนาะ แล้วเฮาก็ไปอ่าวเช้าแด่จั่งซี้นะ ก็ไปเล่น แล้วก็เอาเสื่อเอาสาดไปนั่งปู เอาข้าวไปกินนำจั่งซี้นะ แล้วก็ปล่อยให้ลูกเล่นหลอกเล่นน้ำ แล้วก็มันเป็นแบบว่าแม่น้ำใหญ่หั้นนะ เป็นแบบน้ำแบบแม่น้ำธรรมชาติว่าซั่นซะเนาะ แต่ว่าช่วงหน้าฮอลิเดย์นี่คนก็จะบ่หลายดอก เพราะว่าเขาเจ้าไปเที่ยวแบบ ไปเที่ยวไกลๆ กันเบิดว่าซั่นซะเนาะ แต่ว่าช่วงนี้ก็คือว่าหั้นละ พวกข้อยก็บ่ได้ไปไสมาไส อยู่เล่นแต่แถวนี้ละ เล่นแถวใกล้กงใกล้ๆ นี่ละ เพราะว่าก็ร่างกายก็บ่ค่อยแบบว่าแข็งแรงปานใดว่าซั่นซะเนาะ ก็บ่อยากไปเดินทางไกล ถ้าถามว่าไปได้บ่ ก็ไปได้อยู่เนาะ แต่ว่าก็เล่นอยู่แถวนี้ละ เพราะว่ามันอยู่แถวใกล้ๆ นี่ก็มีบ่อนเล่นหลาย แล้วก็ใกล้ๆ หมู่บ้านข้อยนี่ก็มีทะลงทะเลจั่งซี้นะ ก็ค่อนข้างแบบว่ามีสถานที่ท่องเที่ยวหลายว่าซั่นซะเนาะ บ่จำเป็นต้องไปไกลว่าซั่นซะ นี่ล่ะ หลังจากหมักแล้วก็จะปิดไว้ แล้วก็จะไปใส่ตู้เย็นไว้ เพราะว่ามื้ออื่นจึงสิทอด หมักมื้อนี้ก็หมักธรรมดาเด้อพี่น้อง บ่ได้หมักแบบว่ารสชาติจัดจ้านหลาย เพราะว่ามันข้ามคืนหั้นนะ ย้านมันเค็มว่าซั่นซะ หมักคือว่า คือพวกเจ้าเห็นหั้นล่ะ หมักรสชาติแบบครึ่งๆ กลางๆ บ่เค็มหลาย แล้วก็บ่จางหลาย